ลูกพี่ เออ โอ้ พี่น้องเอ้ย เข้าโหมดหน้าฝนน่ะเด้อครับพี่น้อง บัดทีนี้ น้ำขาวปามๆ อีกคือเก่าแล้วครับ บ่เหลือแล้ว มันก็ไปพุ้นแล้ว มันสิตกแต่ตอนนี้มันขึ้น มื้อแลงนี่มันสิขึ้นคักเลย มื้อแลงนี่ ถ้ามันแค่ฝนตกรินแซมแซแซมแซนี่ โอ้ย จัง หลายตัวแล้วพี่น้อง ไอ้เป่งน้ำออกพร้อมพุ้นเด้พี่น้อง ใส่รอบไปแบบเก่านั่นละ มันสิเข้าบ่ แต่ว่าปลาคือบืนขึ้นแท้บาดนี่ สิได้การบ่นี่บาด เฮ้ย มื้อแลงสิบ่จังบ่นี่ กบก็สิบ่ฮ้องบ่เฮ้อ เนาะ น้ำขาวปามๆ เข้าบ่ บ่เข้า หาย เงื้องน้ำคือขุ่นแถวๆ นี่ น้ำคือขุ่นแถวนั้น โอ้ย ตัวเก่านี่มันสิบืนบ่ดิพี่น้องเอ้ย เห็น ไป มา มานี่เร็ว มา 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 นินพลอยมา เร็ว มา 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 เอานั่งเบิ่ง พูดเลยนะ เห็นบ่ มันบ่อนขึ้นหั่น บ่อนบ่แบบบ่แบบอยู่หั่น มันสิขึ้นอีกบ่จักแหละ จักหน่อยนี่ ตายงมๆ งมๆ แล้ว หาอยู่ที่พลอย ปลามันขึ้นมาซ้อน้ำไหล หาขึ้นวางไข่ โอ้ หลุด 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 ล่าสุดก็กลางม่องแล้วพี่น้องบาดนี่ กลางม่องแล้วไปเข็ง หลังจากฝนตกไม่แล้วใหม่ๆ ครับพี่น้อง ก็เลยพาลูกสาวไปเบิ่งปลาบืนครับ เทิงใส่ดางพร้อมครับพี่น้อง พอได้กินอยู่เด้ หมานแหน่จักหน่อยอยู่ครับพี่น้อง เดี๋ยวมื้อนี้สิพาพี่น้องมาจัดเมนู ไอ้ปิ้งปลาเข็งเนาะ เออ ปิ้งปลาเข็งโรยเกลือ แล้วก็แกงใส่บักบวบ บักบวบหวานนะครับ อยู่สวน โอ้ สิบ่แซ่บปะโทบ่เนาะพี่น้อง ซดลองคอฮ้อนๆ ตำแจ่วขึ้น สิเข้ากันปานหยังติพี่น้อง